야 화이팅, 야 화이팅, 야 화이팅 하면서 마지막으로 해보자. 자, 세븐에 승신, 화이팅! 팀에서 가장 파워 넘치는 멤버가 이 무대를 준비했다고. 때려줘. 이광팀의 벌써부터 지금 분노 나왔어요. 줘야 돼. 가자 문승 씨. 승치가 문승 씨 가자. 최연소 크럼프 챔피언. 이번에 탈락할 거라는 약간 부담감이 좀 많았어요. 그 부담감을 이 무대에서 부숴버리자는 그런 컨셉입니다. 10대의 패기로 이 부담감을 떨쳐내겠다. 알겠습니다. 풀파워! 화이팅! 나온다. 아우. 오. 예. 어두운 그대로 내비둬 억지로 밝아질 건 뭐 있어 딱 촛불난한 정도 저 초록빛 내게 빛이 될 순 없어 눈 뜨고 다시 찾아온 아침 혼자만 또 흐린 멍텅한 날씨 속이 가득 참 왼쪽에 여유 봐, 여유. 꿈만은 선명하길 호흡 가다듬고 네 시선에 맞춰 내 두른 계속 부릅떠 단정 짓지만의 감성은 절대 사고 팔 수 있는 것이 아니지 내 촛대 심지에 불이 붙은 순간 내 눈앞에서 꺼져줬으면 좋겠어 2년 전의 페인 랜섬 금색의 체인 랜섬 목에 걸지 못했던 순간의 게임은 시작되나 지금 무대 위에 단정 짓지만의 감성은 절대 사고 팔 수 있는 것이 아니지 내 촛대 심지에 불이 붙은 순간 난 최면을 걸게 내 눈앞에서 꺼져줬으면 좋겠어 아 저렇게 막 이거 하다가 너무 귀엽잖아. 승진아 다리 좀 벌려. 신발 진짜 좋다. 다리 좀 벌려.